여름에 에어컨 틀기 전에 에어컨 필터를 바꿉시다. 미리미리 바꾸면 좋아요. 국산차 수입차 막론하고 직접 하시기 쉽습니다. 뭐 수입차라고 겁먹을 필요 없고 요즘에 유튜브에 영상 잘 나오니까 하시면 되고, 국산차는 글로박스에 있는 경우 많은데 요 아우디는 요 밑에 있네요. 근데 뭐 어렵진 않습니다. 당기면은 얘 나오네. 바꾼 지 얼마 안 됐네. 저는 활성탄으로 준비했거든요. 이렇듯 누구나 쉽게 할 수 있습니다. 근데 정말 더러운 차가 있습니다. 르노차를 타고 있으면은 절대 직접 하지 마세요. 겁나 힘들어요. 그냥 돈 주시고 센터 가세요.